އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ އޭރު ވާހަކަދައްކަމުން ގެންދިޔައިރު، ވާހަކަދައްކަމުން ގެންދިޔަ އަސްލުގަ ގާނޫނުގަ ހުރި ބައެއް ކަންކަމާ ބެހޭގޮތުން، އެގޮތުން ބޯހިޔާވަހިކަމަށް ބޭނުންވާ ދަފްތަރެއް އެކުލަވާލުމުގެ މުހިއްމުކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އެ ދަފްތަރެއް މޮނިޓަރ ކުރުމާ މުރާޖަޢާ ކުރުމުގެ ވާހަކަ ވަރަށް ތަފްސީލްކޮށް ހަމަ ބަޔާން ކުރެވިފައި ގާނޫނު ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރެވިގެން ދިޔައީ. ހަމަ އެއާއެކީގަ އެއަށްވުރެ މުހިއްމު އެހެން ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔަ ގާނޫނުގަ އެ ދިވެހިންގެ ދިރިއުޅުމުގެ ހާލަތު ވަޒަންކޮށް ބަލާ މޮނިޓަރކޮށް ކުރާނެ ގޮތް ގާނޫނުގަ ވަރަށް ރަނގަޅަށް ބަޔާން ކުރެވިފަ އެބަހުރި. ހަމަ އެއާއެކީގަ ސޯޝަލް ހައުސިން ލިބޭނެ ފަރާތްތައް ކަނޑައަޅާނެ ގޮތާ، އެމީހުންނަށް ޕޮއިންޓް ދޭނެ ގޮތާ، ޕޮއިންޓް ދޭނެ އުސޫލުތައް ވެސް ވަރަށް ރަނގަޅަށް ބަޔާން ކުރެވިފަ އެބަހުރި. އަޅުގަނޑު ވާހަކަ ނިންމާލިއިރު އަޅުގަނޑު ދެންނެވީ މިއީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ މިއަދު ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު އެއް މައްސަލަ. ބޯހިޔާވަހިކަމުގަ އެކި ފަހަރު އެކި ސަރުކާރުތަކުން ބޯހިޔާވަހިކަމުގެ ނަމުގަ އެކި އެކި ޕްރޮގްރާމްތައް ހިންގާ، އަދި ސަރުކާރެއް ނިމިގެން ދާއިރުގަ އެއްވެސް އުސޫލެއް ގޮތެއް ފޮތެއް ނެތި ބެހިގެންދާ ބޯހިޔާވަހިކަމުގެ ކަންތައްތައް ހިމެނިގެން ދާ ގޮތް އަޅުގަނޑުމެން މީގެ ތެރެއިން ފާހަގަކޮށްލަން ޖެހޭ. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މި އެއް ސަރުކާރެއް ނިމިގެން ދިޔައިރުގަ އެބޭފުޅުންގެ އެއް އުސޫލުގަ އެއް ގޮތަކަށް ނޫން ބޯހިޔާވަހިކަމުގެ ފްލެޓްތަކެއް ދެން ބެހިގެން ދިޔައީކީ. އަދި އެއާއެކުގަ މެދުތެރެއިން އުސޫލަށް ބަދަލު ގެނެވި ވަކި ގޮތަކަށް އިއުލާން ކުރެވިގެން ދިޔަ ނުވަތަ ވަކި ގޮތަކަށް އިއުލާނެއް ވެސް ނޫން ވަކި ބޭފުޅުންނަށް އެކަން އެނގިގެން ދިޔަ. މިސާލަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނަން، ބޯހިޔާވަހިކަމަށް ހުށައެޅި މީހުންގެ ތެރޭގަ ބޯހިޔާވަހިކަމަށް ލިބޭ ފަރާތްތައް އިއުލާން ކުރުމަށް ފަހުގަ، އަދި އެބޭފުޅުންނަށް އެ އެންގުމަށް ފަހުގަ، އެއާ އެކުގަ ދެބޭފުޅުން އެއްވެއްޖާ ނުވަތަ ތިންބޭފުޅުން އެއްވެއްޖާ ބޯހިޔާވަހިކަން ލިބުނު ފުރުސަތު ލިބޭނެ ކަމަށް ބުނެ، އެގޮތަށް ބައެއް ގޭގޭގެ ބޭފުޅުން، އެބޭފުޅުންގެ އެއްބަނޑު އެއްބަފާ ތިންބޭން ހަތަރުބޭން ކުރިމަތި ލާގެން، ފްލެޓަށް ކުރިމަތި ލާގެން އެ ފުރުސަތު ލިބޭތޯ މަސައްކަތް ކުރަމުން ދިޔަ، ބޯހިޔާވަހިކަމުގެ ގެދޮރު ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ. އެހެން ނަމަވެސް، އާޚިރު ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އޭގެ އެއްވެސް އެއްޗެއް ބެލުމެއް ނެތި، ހަމަ ބަހާލެވިގެން ދިޔަ ގޯތިތަކާ ފްލެޓްތަކެއް ބަހާލެވިގެން ދިޔަ މަންޒަރު އަޅުގަނޑަށް މިދިޔަ ސަރުކާރު ތެރެއިން ފެނިގެން ދިޔައީ. އަޅުގަނޑު މި ދަންނަވަނީ މިކަންކަމަށް ގާނޫނީ ހައްލެއް މި ގެނެސްދެނީ މިހާރު އަޅުގަނޑުމެން ހުށައެޅިގެން ބަހުސް ކުރަމުން މިދާ ގާނޫނުގެ ތެރެއިން. ހަމައެއާއެކީގަ ސޯޝަލް ހައުސިން ފޯރުކޮށްދެއްވާ ފަރާތަކާ މެދު ވެވޭ އެއްބަސްވުމާ، އެ އެއްބަސްވުން ބާތިލް ކުރާނެ ގޮތާ، އެ އެއްބަސްވުމާ ޚިލާފުވެއްޖެ ކަމަށް ވާނަމަ، އަމަލު ކުރާނެ ގޮތް ވަރަށް ތަފްސީލުކޮށް މި ގާނޫނުގަ ބަޔާން ކުރެވިގެން އެބަދޭ. އަޅުގަނޑުމެންނަށް މިއަދު ފާހަގަކުރެވިގެން މިދަނީ، މި ބޯހިޔާވަހިކަމަށްޓަކާ ސަރުކާރުން ދައުލަތުން އެތައް ހަރަދެއް ކޮށްގެން، އެގްރިމެންޓެއް ހެދި، އެ އެގްރިމެންޓުގެ ދަށުން ކުލި ދައްކަން ޖެހޭނެ ކަމަށް ބަޔާންކޮށް، އެހެން ނަމަވެސް އެތައް ބަޔަކު ކުލި ނުދައްކާ ދާ މަންޒަރު އަޅުގަނޑު ފެނިގެން މިދަނީ. މީގެ ސަބަބުން ހަގީގަތުގަ ހަމަހަމަކަމާ އިންސާފު ގެއްލިގެން ދާތަން އަޅުގަނޑަށް މި ފެންނަނީ. ރަނގަޅަށް ކުލި ދައްކާ ބަޔަކު ކުލި ދައްކަމުން ގެންދަނީ، އަނެއް ބަޔަކު ހަމަ އެއްގޮތަކަށް ކުލި ދެއްކުމެއް ނެތި ދިރިއުޅުމުން ގެންދަނީ. އެ އެއްބަސްވުމާ ޚިލާފު އަމަލުތަކެއް ކުރަމުން މިދަނީ. މިކަންކަމަށް މި ގާނޫނު ރިއާޔަތްކޮށް، މި އެބަ ވަރަށް ބޮޑެތި ހައްލުތަކެއް ގެނެސްދޭކަން އަޅުގަނޑު މި ގާނޫނު ތާއީދުކުރާ މީހެއްގެ ހައިސިއްޔަތުން ތާއީދުކުރަން ޖެހޭ ސަބަބުތަކެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. ހަމައެއާއެކީގަ އެއަށްވުރެސް ބޮޑު އަނެއް ހަމަ އެއްކަމަކީ ހައުސިން ފަންޑެއް ގާއިމްކޮށް ހިންގާނެ ގޮތް މި ގާނޫނުގަ ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އެބައޮތް. ހައުސިން ފަންޑެއް ގާއިމް ކުރުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ހަގީގަތުގަ ބޯހިޔާވަހިކަމެއް ހޯދުމަށް މާލީ ގޮތުން ދަތިކަން ލިބިފައިވާ ފަރާތްތަކަށް ބޯހިޔާވަހިކަމެއް ލިބުމަށް އޮތް ރަނުގެ ފުރުސަތަކަށް މި ވެގެން ދާނެ. އެހެންވީމަ މި ގާނޫނު ވެގެން މިދަނީ އެފަދަ ރައްޔިތުންނަށް ވެސް ލިބިދޭ ފަރުވާއެއް. ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ އަސާސްތަކުގެ ތެރޭގަ ދިވެހި ރައްޔިތުންނަށް ދިރިއުޅޭ ފަސްގަނޑު އަސާސީ ވަސީލަތްތައް ފުރިހަމަވެފައިވާ، ސާފުތާހިރު އާންމު ޚިދުމަތްތައް ފަސޭހައިން ވާސިލް ވެވޭ، އެކަށީގެންވާ ފެންވަރެއްގަ ދިރިއުޅެވޭނެ ބޯހިޔާވަހިކަމަކަށް މަގުފަހިކޮށްދިނުމަކީ މި ގާނޫނު ސަރުކާރުތަކަށް ލާޒިމް ކުރާ ކަމެއް. އެހެންވީމަ ދެން ކޮންމެ ސަރުކާރެއް އައިކަމުގަ ވީނަމަވެސް، އަދި ކޮންމެ ސަރުކާރެއް އޮތްކަމުގަ ވީނަމަވެސް، މި ގާނޫނު، މި ބިލް ގާނޫނަކަށް ވުމާ ހިސާބުން ފެށިގެން، ދިވެހި ރައްޔިތުންނަށް އެމީހަކު ދިރިއުޅޭ ފަސްގަނޑަކުން އެ އަސާސީ ވަސީލަތްތައް ފުރިހަމަވެފައިވާ، ސާފު ތާހިރު އާންމު ޚިދުމަތްތަކަށް ފަސޭހައިން ވާސިލް ވެވޭ، އެކަށީގެންވާ ފެންވަރެއްގަ ދިރިއުޅެވޭނެ ބޯހިޔާވަހިކަމެއް ލިބިގެން ދާނެ. އަޅުގަނޑަށް ފެނިގެން ދިޔައީ، ހަމަ އަނެއްކާވެސް ދަންނަވާނީ، ހަމަ އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ފޭސް ދޭއްގަ އަޅުގަނޑަށް ދެވިގެން ދިޔަ ގޯތި ބޯހިޔާވަހިކަން ލިބިގެން ގޮސް، އެތަނުގަ އެއް އަހަރު ދޮޅު އަހަރު ވެގެން ދިޔައިރުވެސް އާންމު ވަސީލަތްތައް އެއީ ތައުލީމް ދެވޭނެ ގޮތެއް ނެތް، މިސްކިތަކަށް އަރާ ނަމާދު ކުރެވޭނެ ގޮތެއް ނެތް، އާންމު ރައްޔިތުންނަށް ބޭނުންވާ މިފަދަ މުހިއްމު ވަސީލަތްތަކެއް ނެތި، ހަގީގަތުގަ ދިރިއުޅުމުގެ ބޯހިޔާވަހިކަމެއް ލިބިގެން ދިޔަތަން. އެހެންވީމަ ގާނޫނު މިއަދު މި ބުނެދެނީ، މި ގާނޫނު އައުމާ އެކީގަ މި ބުނެދެނީ، އެ ވަސީލަތްތައް ގާއިމް ކުރެވިގެންނޭ ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭނީ. އެކަން ސަރުކާރަށް ލާޒިމް ކުރެވިގެންދާ ގާނޫނު ގޮތުގަ އަޅުގަނޑު މި ގާނޫނު ފެނިގެން ދަނީ. ދަތި ހާލުގަ ދިރިއުޅޭ ފަރާތްތަކުގެ ދިރިއުޅުމުގެ ފެންވަރު މަތިކޮށްދީ، އެންމެ ކުޑަމިނުން މެދުމިނުގެ ހިފެހެއްޓޭނެ ގޮތަށް މަގުފަހިކޮށްދޭ ގާނޫނެއް ގޮތުގަ މި ގާނޫނު އަޅުގަނޑަށް ހަމަ ފެނިގެން މި ދަނީ. ހަމަ އެއާއެކީގަ މި ވަރަށް މުހިއްމު އެހެން ކަންތައްތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ ބައެއް އިމާރާތް ކުރާއިރު ނުވަތަ ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭ އަމިއްލަ ފަރާތަކުން ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ބިނާކުރާ ބިނާތަކުގަ ހަގީގަތުގަ މި ރައްކާތެރިކަމަށް ބޭނުންވާ ވަސީލަތްތައް ފުރިހަމަ ނުކުރެ ހުރިތަން. އަލިފާން ނިވި ބެހެއްޓި، ނިވޭނެ ގޮތެއް ނުވަތަ އެ ޕަމްޕުތައް މަސައްކަތް ކުރޭތޯ ނުކުރޭތޯ ނުވަތަ އެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފަ ނުހުންނަ ތަން އަޅުގަނޑުމެން ފެނިގެން މިދަނީ. މި ގާނޫނު ލާޒިމް އެބަ ކުރޭ ހަގީގަތުގަ މިކަން މިގޮތަށް މިމަގުން ކުރަން ޖެހޭނެ ކަމަށް. މި ބިލްގެ 18 ވަނަ މާއްދާގަ، އަދި ހަމަ މި ބިލްގެ 18 ވަނަ މާއްދާގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މި ދަނީ. އެއީ ގާނޫނަށް އަމަލުކުރަން ފަށާތާ 180 ދުވަސް ތެރޭގަ މިހާރު ރަޖިސްޓްރީ ނުކޮށް ހުރި ހުރިހާ ތަނެއް ރަޖިސްޓްރީކޮށް ނިންމަން ޖެހޭނެ. އަޅުގަނޑު ކުރީގަސް ވާހަކައިގަ އިޝާރާތް ކުރިން މިއަދުވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ބައެއް ގަނެފަ ހުރި ތަންތަނުގަސް މިއުޅެނީ ރަޖިސްޓްރީ ހަދާ ނުދެވި 5 އަހަރު 10 އަހަރު ވެގެން ދާއިރު އެ ތަންތަނުގަ ރަޖިސްޓްރީ ނުލިބި. އެހެންނަމަވެސް މި ގާނޫނު، ގާނޫނެއް ގޮތުގަ މި ބިލް ގާނޫނު ގޮތުގަ ވުޖޫދުވެގެން ދާއިރު ދުނިޔެ މި ގާނޫނެއް ގޮތުގަ އަލިވިދިގެން ދާތާ 180 ދުވަސް ތެރޭގަ އިރާދަކުރެއްވިއްޖާ އެ ރަޖިސްޓްރީ ނުލިބޭ ފަރާތްތަކަށް ރަޖިސްޓްރީ ލިބިގެން ދާން ޖެހޭނެ ކަމަށް މި ގާނޫނުގެ 18 ވަނަ މާއްދާ އެބަ ބުނެދޭ. އެއީ އަޅުގަނޑު ދަންނަވާނީ މިކަމަށް ވެސް ހަމަ ރައްޔިތުންނަށް ލިބިގެން ދާނެ އުފާވެރި ކަމެކޭ އަދި ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. ބިލްގެ 35 ވަނަ މާއްދާ ބަލާއިރު، ސޯޝަލް ހައުސިން ދޫކުރާ ފަރާތްތައް ގޮތުގަ މި ކަނޑައަޅަނީ އެ ތަނެއްގަ އުޅޭތާ 18 އަހަރު ވެފައިވާ މީހުންނަށް، ހަމަ އެއާއެކީގަ ދިރިއުޅެން އެކަށީގެންވާ ތަނެއް ނެތް ފަރާތްތަކަށް، މާލީ ތަނަވަސްކަން ކުޑަ ފަރާތްތަކަށް. މީގަސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، ދިރިއުޅެން އެކަށީގެންވާ ހާލަތްތައް ނެތް މީހުންނަކީ ކޮބާކަން ވަރަށް ރަނގަޅަށް ގާނޫނުގަ ބަޔާންކޮށްފަ އެބައޮތޭ. އެއީ، މިންގަނޑުތަކަށް އެކަށީގެންވާ ގޮތަށް ފުރިހަމަ ނުވެ، ބިނާކޮށްފަ ހަދާފަ ހުރި ތަންތަން ނުވަތަ ޖާގައިގެ ގިނަ ބަޔަކު އަޅުގަނޑު ކުރީގަސް ދެންނެވި، އަޅުގަނޑުމެންގެ ދާއިރާގެ އެބައުޅޭ މުނިމާމަ ކިޔާ 50 ކުދިންނާއެކީ ދިރިއުޅޭ އާއިލާތައް އުޅޭ ގޭގެ. އެހެންވީމަ، މިދަންނަވަނީ މިފަދަ ޖާގައިގެ ދަތިކަން ނެތް ގޭގޭގެ މީހުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމަށް ޔަގީންކަން ދޭ ގާނޫނަކަށް މި ގާނޫނު ވެގެން ދޭ. ލިބޭ އާމްދަނީގެ ހަރަދާ އަޅާ ބަލާއިރު، ދިރިއުޅުމުގެ ހާލަތު ދެގުނައަށް ބޮޑުވެގެން ދާ ފަރާތްތަކަށް ވެސް ހަގީގަތުގަ މި ގާނޫނު ބޯހިޔާވަހިކަން ކަށަވަރުވާނެކަން އެބޭފުޅުންނަށް ވެސް ޔަގީންކަމެއް ދޭ ގާނޫނަކަށް މި ގާނޫނު ވެގެން ދޭ. އެހެންނަމަވެސް މިއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ އެއްތަންކޮޅެއް އެބައޮތް. ގާނޫނު ކޮމިޓީ މަރުހަލާގަ ބަހުސް ކުރެވި ގާނޫނަކަށް ވެގެން ދާއިރުގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ މި ލިބޭ އާމްދަނީއާ ހަރަދާ ނުބައްދަލު ގޮތަކަށް މި ކަނޑައެޅިގެންދާ ކުއްޔަށް ވެސް ހަގީގަތުގަ ބަދަލުތަކެއް އަންނަން. އެ ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ފަހުން އެ މާއްދާ ހަމަޔަށް ދިޔާމަ އަޅުގަނޑު ފާހަގަކޮށްލަދޭނަން. މި ބިލްގެ 54 ވަނަ މާއްދާ ކުލި ނުދައްކާ މީހުންނާ ދޭތެރޭގަ އޮތް ގޮތް އެއީ ކުލި ނުވަތަ އަގު ކަނޑައެޅުން. މީގަ އަޅުގަނޑު ހަމަ މި ދެންނެވި ކަމަކަށް އަނެއް ބާރުއަޅަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ މި މިނިމަމް ވޭޖް ގާނޫނު އަޅުގަނޑު މި ބުނެދެނީ 6000 ރުފިޔާ އެއީ އެންމެ ދަށް މުސާރަ ކަމަށް. ރާއްޖޭގަ މަސައްކަތްކުރާ މީހެއްގެ އެންމެ ދަށް މުސާރަޔަކީ 6000 ރުފިޔާއޭ މިނިމަމް ވޭޖެއް ކަނޑައެޅިފަ މިއޮތީ. އަޅުގަނޑު މިއަދު މި ހުށައަޅަން ބޭނުންވަނީ، މި ހުށައަޅަނީ މި ގާނޫނު އެބަ ގެންނަން ޖެހޭ މިގޮތަށް އަސާސީ ބޯހިޔާވަހިކަމެއް ފޯރުކޮށްދޭ ކަމަށް ވާނަމަ، ސަރުކާރުން ފޯރުކޮށްދޭއިރު އެތަނުގެ އަގު ވާން ޖެހޭނެ މި މިނިމަމް ވޭޖުގަ އުޅޭ މީހާޔަށް ދިރިއުޅެވޭ ތަނަކަށް. 6000 ރުފިޔާ މިނިމަމް ވޭޖް ކަނޑައަޅާފަ، 7000 ރުފިޔާ ކުލި ދައްކަން ސަރުކާރުން ކަނޑައަޅާ މި އަގަކަށް އެކަން ވެގެން ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑު މި ބޭނުންވަނީ ހަމަ 6000 ރުފިޔާ މިނިމަމް ވޭޖް ކަމަށް ވާނަމަ، ސަރުކާރުން ދޭ އަސާސީ ބޯހިޔާވަހިކަމުގެ އަގު ހުންނަންވާނީ އޭގެ ދެބައިކުޅަ އެއްބަޔަށޭ. ނުވަތަ އެއާ ގާތްކުރާ މިންވަރަކަށޭ. އެއީ މި ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލެއް ކަމުގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ހަމަ އެއާއެކީގަ މި މާއްދާގެ 55 ވަނަ މާއްދާގަ އެބަ ބުނޭ ކުއްޔަށް ބަދަލު ގެނެވޭނެ. މި ބަދަލު ގެންނާނެ ގޮތް ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަ އޮވޭ. އެއީ ސީޕީއައި ނުވަތަ ސޯޝަލް ހައުސިން، ސީޕީއައިއަށް އަންނަ ބަދަލު، ކޮންސިއުމަރ ޕްރައިސް އިންޑެކްސްއަށް އަންނަ ބަދަލާ ގުޅިގެން ނުވަތަ ތަނުގެ ހެދުމަށް ބޭނުންކުރާ ހަރަދަށް ބަލާފަ ތަނުގެ އަގަށް ބަދަލު ގެނެވިދާނެ. ހަމަ މި މިންގަނޑާ އެއްގޮތަށް އަޅުގަނޑު މި ދަންނަވަނީ ކުލި ކަނޑައެޅުމުގެ މިންގަނޑުގައި ވެސް ހަމަ އަންނަން ވާނެ ސީޕީއައިއަށް ބެލުން ނުވަތަ މި މިނިމަމް ވޭޖަށް ބަލައިގެން ކުލި ކަނޑައެޅުމުގެ އުސޫލެއް އަންނަން ވާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހުށައަޅާ ހުށައެޅުމެއް ހަގީގަތުގަ ކޮމިޓީ މަރުހަލާގެ ތެރޭގަ ގާނޫނަށް މަޝްވަރާ ކުރަމުންދާއިރު، ބަހުސް ކުރަމުންދާއިރު، މިކަމަށް ވިސްނާ ވަޑައިގަތުން ކޮމިޓީގެ ބޭފުޅުން. މާއްދާ 58 ވަނަ މާއްދާގަ އެބަ ބުނޭ ބޭނުން ނުވާ، ކުއްޔަށް ދިނުމަކީ މަނާ ކަމެކޭ. ވަރަށް ރީތިކޮށް ގާނޫނުގަ. މީގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ފަދައިން، ކުއްޔަށް ދީފަ ހުރި ތަންތަން ނުވަތަ އަސާސީ ބޯހިޔާވަހިކަމެއް ނެތިގެން، އޭނަގެ ބޯހިޔާވަހިކަމެއް ނެތިގެން އެ ސްކީމްގެ ތެރެއަށް ވަދެގެން ބޯހިޔާވަހިކަން ލިބުނީމަ، 7000 ރުފިޔާ ނުވަތަ 6000 ރުފިޔާ ސަރުކާރަށް ދައްކަވާފަ، 15,000 ރުފިޔާ، 18,000 ރުފިޔާ ކުއްޔަށް ދޫކުރުމަކީ މިއަދު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ބަލާގަންނާނެ ކަމެއް ނޫން، ބަލާގަންނަ ކަމެއް ވެސް ނޫން. އެ ބޭނުން ނެތިފަ ނުވަތަ ބޭނުން ޖެހިފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. އެހެންވީމަ، އެ ބޭފުޅުންނަށް އެކަން ފުރުސަތު ގެއްލިގެންދާ ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކުރެވެނީ. މި ގާނޫނުގެ 58 ވަނަ މާއްދާއިން ބުނަނީ، މިގޮތަށް ދެވޭ ބޯހިޔާވަހިކަމެއް ކުއްޔަށް ދިނުމަކީ މަނާ ކަމެކޭ. އެހެން މި ގާނޫނު އައުމާ އެކީގަ ކުއްޔަށް ދިނުން މަނާވެގެން ދާނެ. އަދި ކުއްޔަށް ދޭކަމަށް ވާނަމަ ޖޫރިމަނާ ކުރެވި އެތަން އަތުލެވޭ ހިސާބަށް މި ގާނޫނު އެބަ މިކަން ތަނަވަސްކޮށްދޭ. އަޅުގަނޑު ދަންނަވާނީ މީ މި ގާނޫނު ގެނެސްދެވޭ ހަމަ ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު މާއްދާއެކޭ. މާއްދާ 59 ބަލާއިރު ހަމަ އެގޮތަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މާއްދާ 60 ވެސް ވަނީ ހަމަ ވަރަށް ފުރިހަމަޔަށް ގެނެސްދެވިފައި ގޮތަކަށް. އަނެއް، އެހެންނަމަވެސް، އަޅުގަނޑު މިއަށް އަދި އިތުރުކޮށްލަން ކޮމިޓީ މަރުހަލާ ދާއިރު އަޅުގަނޑު ދަންނަވާންޖެހޭ އެއްކަމެއް އެބައޮވޭ. ބޯހިޔާވަހި ކަމަށްޓަކާ ދޫކުރެ އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ފަހު ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ. ބޯހިޔާވަހިކަމުގެ ނަމުގަ ބޯހިޔާވަހިކަން ނެތް މީހުންނަށް ދޫކުރެވިފައި ބިންތައް، އަގުބޮޑެތި ބިންތައް، ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ، ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ އެތަނެއްގެ ކެޕިޓަލް ސިޓީއަކުންނެއް ބިން ހިލޭ ބަހާފައެއް ނެތް. އަޅުގަނޑުގެ ދިރާސާގަ އަޅުގަނޑަކަށް ނުދެއްކި އެއްވެސް ގައުމެއް. އެހެން ނޫން، ގިނަ ގައުމުތަކުގަ އެބަހުރި ކެޕިޓަލް އޭރިއާގެ ނުވަތަ މި ސިޓީ އޭރިއާ ބޭރުން ބިން ދޫކުރާ އުސޫލުތަކެއް. އެހެންނަމަވެސް ސިޓީ އޭރިއާއަކުންނެއް އެއީކީ އެއްވެސް ދުނިޔޭގެ އެއްވެސް ތަނަކުން ހިލޭ ބިން ދޭ ތަންތަނެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ގައުމުގަ މިއޮތީ އެގޮތަށް ބޯހިޔާވަހިކަން ނެތް މީހުންނަށްޓަކާ ހިލޭ ބިން ދޫކޮށްފަ. އަޅުގަނޑު ބޭނުންވޭ މި ގާނޫނު އަންނައިރު، ބޯހިޔާ ގާނޫނު އަންނައިރު، އެބޭފުޅުންނަށް ބޯހިޔާވަހިކަމަށް ހެދޭ ތަނަކަށް ބިން ވާންޖެހޭނެ. ކޮމާޝަލް ބޭނުމަށް ބޭނުންކުރާ ކަމަށް ވާނަމަ، އެ ތަންތަނުން ޓެކްސް ނެގޭނެ އުސޫލެއް ނިޒާމެއް މި ގާނޫނު ތެރޭ ގެނައުމަށް އަޅުގަނޑު ހުށަހަޅާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުރާ ދާއިރާގެ މެމްބަރު ޑޮކްޓަރ އަންނާރާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ބޯހިޔާވަހިކަމުގެ ބިލެއް މަޖިލީހަށް ހުށަހެޅުއްވައިދެއްވީތީ އަދުގެ ސަރުކާރަށް ޝުކުރު އަދާކުރަން. އަދި ހަމަ މި ބިލް ސްޕޮންސަރކޮށްދެއްވި މެމްބަރަށްވެސް ޝުކުރު އަދާކުރަން. މީ ހަގީގަތުގަ ވަރަށް މުހިއްމު އަސާސީ ހައްގެއް. ބޯހިޔާވަހިކަމުގެ ހައްގަކީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު އަސާސީ ހައްގެއް. އެހެންކަމުން ސަރުކާރުތަކުން ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުން އެއީ ރައްޔިތުން އަބަދުވެސް އެދި އެދި ތިބޭ ކަމެއް. އަދި ސަރުކާރަށް ލާޒިމްވެސް ވެގެން ވާ ކަމެއް އެއީ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ކަށަވަރުވޭތޯ ބެލުން. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ބިލްގަ ނުވަ ބާބެއްގެ މައްޗަށް މި ބިލް އެކުލަވާލެވިފަވާއިރު، ވަރަށް ގިނަ ދާއިރާތަކަކަށް އެބަ ހުރި ބައްލަވާލައްވާފަ. އެގޮތުން ބޯހިޔާވަހިކަމުގެ އަސާސީ ސިޔާސަތުތަކެއް ކަނޑައެޅުން، ހަމަ އެގޮތަށް ހައުސިން މިންގަނޑުތަކާ ވާޖިބްތައް ކަނޑައެޅުން، އަދި ސޯޝަލް ހައުސިން ޕްރޮގްރާމްތައް ހިންގުން، ހައުސިން ފަންޑެއް ގާއިމްކުރުން، މި ކަންކަމަށް އެބައޮތް އަލިއަޅުވާލައްވާފަ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިއަހަރުގެ ބަޖެޓް، 2025 ވަނަ އަހަރަށް ދައުލަތުން ލަފާކުރެއްވި ބަޖެޓްގަވެސް 5.2 ބިލިއަނަށްވުރެ ގިނަ އަދަދެއް ބަޖެޓުން ހާއްސަކޮށްފަ އެބަވޭ ބޯހިޔާވަހިކަމަށް. އެހެންވީމާ، އަޅުގަނޑުމެން ޝައްކެއް ނުކުރަން، މި ސަރުކާރުން ބޯހިޔާވަހިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރާނެކަން. އަދި މިހާރުވެސް ކުރަމުންދާކަން. ރައްޔިތުންވެސް ގަބޫލުކުރޭ، ވަރަށް ގިނަ ފްލެޓްތަކާ، ވަރަށް ގިނަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް އަދި ބިން ހިއްކުމުގެ މަޝްރޫއުތައްވެސް މާލޭ ސަރަހައްދުގަވެސް ހިނގަމުންދާކަން. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ބޯހިޔާވަހިކަން ކަށަވަރުކުރުމަށް ވަރަށް އުއްމީދީ ކަންތައްތަކެއް ކުރިއަށް ހުރިކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ބިލް ކޮމިޓީގަ ދިރާސާ ކުރައްވާއިރު ވަރަށް މުހިއްމު އިސްކަމެއް އެބަ ދެއްވަން ޖެހޭ. ހާއްސަކޮށް އެންމެ ބޯހިޔާވަހިކަމަށް އެންމެ ބޭނުންވާ އާއިލާތައް ފާހަގަކޮށް، ވީހާވެސް އަވަހަކަށް ސޯޝަލް ހައުސިން ޔުނިޓްތަކުގެ ތެރެއިން އެ އާއިލާތަކަށް ބޯހިޔާވަހިކަން ލިބޭނެ ނިޒާމެއް ޤާއިމްކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ ހަމައެކަނި މާލޭ ސަރަހައްދެއް ނޫން. އެހެނިހެން ބައެއް ރަށްރަށުގަ ވެސް އެބަ ހުރި ގެދޮރު އެޅޭނެ ގޮތެއް ނެތިފަ، ގޯތި އޮތަސް ގެދޮރު އެޅޭނެ ގޮތެއް ނެތިފަ ތިބި ބޭފުޅުން އެބަ ތިބި. މިހާރުވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ސަރުކާރުން ވަރަށް ރަނގަޅު މި ގެދޮރު ބިނާކުރުމަށް ފައިސާ ދޫކުރާނެ ގޮތްތަކެއް މިހާރު ވެސް ލޯން ސްކީމްތަކުގެ ދަށުން އެ ދޫކުރާނެ ގޮތްތަކެއް ކަނޑައެޅިފަ ވާކަން ވެސް ފާހަގަކޮށްލަން. އޭގެ އިތުރުން އަޅުގަނޑު ގަބޫލުކުރަން ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ވަރަށް މުހިއްމުކަން ފްލެޓްތަކެއް އެޅުން. އެއީ ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް ގެދޮރުވެރިކަން ލިބިގެންދާނެ ނިޒާމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ ގޯތި ދޫކުރިޔަސް ބިމެއް ލިބުނަސް ބައެއް ބޭފުޅުންނަށް އެތާގަ ގެ ބިނާކުރަން އެބަ ނަގާ ވަރަށް ދިގު މުއްދަތެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ އިޖްތިމާޢީ މައްސަލަތަކަށް ހައްލު ގެނައުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމޭ ގޯތި ދޫކުރުމުގެ އިތުރަށް ފްލެޓްތަކެއް އެޅުން. ބިން ހިއްކާ ރަށްރަށުގައި ވެސް ފްލެޓްތަކެއް އަޅާ އަވަހަށް ރައްޔިތުންނަށް، ރައްޔިތުން އާއިލާތަކަށް ވަކިން ދިރިއުޅެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ހަމަ އެގޮތަށް މި ބިލްގަ ވާ ފަދައިން މި ރެގިއުލޭޓް ކުރެވެން އެބަ ޖެހޭ މި ބޯހިޔާވަހިކަން، ސޯޝަލް ހައުސިން ޔުނިޓްތައް ވެސް ދޫކުރާއިރު، އެންމެ ބޭނުން ޖެހިފަ ތިބޭ ފަރާތްތަކަށް މި ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށްޓަކާ ހަމަ ރައްޔިތުންގެ ތެދުވެރިކަން ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. މައުލޫމާތު ދޭއިރު ތެދުވެރިކަމާއެކު މައުލޫމާތު ދީ، އެ ބޯހިޔާވަހިކަން ހޯދުމުން އަސްލު އެންމެންގެ ހައްގުތައް ކަށަވަރުވާނީ އެގޮތަށް އަމަލު ކޮށްގެން ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު އަދާކުރަން މިފަދަ ބިލެއް މިހާ މުހިއްމު ދަނޑިވަޅެއްގަ ސަރުކާރުން ހުށަހަޅުއްވާ ދެއްވީތީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ބިލްގެ ބަހުސް މިހާ ހިސާބަށް ދިޔައިރު، މި ވަރަށް ގިނަ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންފަވޭ. ވެރިކަން ކުރާ ޕާޓީން ވެސް އަދި އިދިކޮޅު ޕާޓީން ވެސް. އެހެންވީމާ، މި އިއްޒަތްތެރި މެމްބަރުންގެ ޝައުގުވެރިކަން އޮތް ބިލެއްކަން އަޅުމެންނަށް އެބަ އެނގޭ. އެހެންނަމަވެސް، ވާހަކަފުޅުތަކަށް އެދިވަޑައިގެންފަ އިއްޒަތްތެރި މެމްބަރަކު ތަޅުމަކުން ނެތް. އެއީ ކޮމިޓީތަކުގަ ވީ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. އެހެން އަޅުގަނޑު މިއަދު މި ބަހުސްގެ މި މެދު ކަނޑާލަނީ، އަދި ޖަލްސާ ނިންމާވެސް މި ލަނީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 29 އޭޕްރީލް 2025 ވާ އަންގާރަ ދުވަހުގެ ހެނދުނު 9 ގަޑި ސުމެޓްގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.